1월 20일 월요일 모닥불교회 온라인 아침 기도회 아침마다 새로운 에 오신 여러분 환영합니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 갈라디아서 3장 11절 말씀입니다. 하나님과 바른 관계를 맺고 사는 사람은 하나님께서 마련해 주시는 일을 받아들임으로써 그런 삶을 살아갑니다. 오늘 아침 우리는 회의와 믿음이라는 제목으로 함께 묵상을 나누겠습니다. 여기 복음의 선포가 있습니다. 복음은 우리를 현실과 이어줍니다. 그것도 현실의 일부가 아닌 전부입니다. 복음은 우리를 창조주 하나님과 이어주고 그분이 창조하신 사람들 그리고 세상과 이어줍니다. 복음은 우리를 구속자 예수님과 이어주고 그분이 사랑하시는 사람들과 이어줍니다. 복음은 우리를 내 희망과 절망의 감정, 회의와 믿음의 생각, 덕과 악의 행위와 이어줍니다. 복음으로 우리는 보이는 것과 보이지 않는 것, 옳고 그른 것, 선과 악, 그야말로 모든 것과 이어집니다. 복음은 우리를 현실과 이어 준 뒤 성숙한 삶의 길로 단련시킵니다. 오늘 묵상의 글에서 복음은 무엇이겠습니까? 우리를 향한 예수 그리스도의 사랑과 또 그 부활의 능력으로 말미암아 우리가 하나님과 단절된 자에서 이제는 하나님이 누구인 줄 알고 하나님을 아버지라고 부르는 주의 자녀가 된 것, 하나님과 새롭게 회복된 사랑의 관계를 맺게 된 그 놀라운 그리스도의 사랑과 그리스도의 십자가와 부활의 사건, 그것이 복음입니다. 그 소식이 우리의 삶에 들려지고 또 우리가 그것을 믿고 하나님의 자녀가 된다면 우리의 삶은 어떻게 변하겠습니까? 오늘의 묵상 글처럼 그 복음은 우리의 현실의 일부가 아니라 우리 일상의 전부에 영향을 미치기 시작합니다. 그 복음으로 말미암아 우리는 하나님과 연결되고 더 나아가 이 세상을 사랑하신 그리스도의 복음으로 말미암아 세상과 다른 사람들과 함께 연결되고 이어집니다. 복음을 알기 전 우리는 어둠의 일들과 죄와 의심, 절망, 이러한 부정적인 것들과 관계를 맺고 지냈지만 복음을 믿는 우리는 이제 그것들을 다르게 보게 됩니다. 복음은 우리의 삶에 어둠과 새로운 관계를 맺게 합니다. 그야말로 복음은 우리의 삶의 전반적인 변화, 우리의 관점의 변화, 삶의 변화를 가지고 오는 것이죠. 이 말씀을 우리의 삶에 구체적으로 적용한다면 예수 그리스도를 믿고 거듭난 자로 그리스도의 제자로 살아간다면 여러분의 삶과 일상 그리고 모든 관계는 반드시 변하여야 한다는 것입니다. 예수님을 믿기 전과 이후, 복음을 알고 믿은 이후와 이전이 크게 다르지 않다면 여러분은 복음의 소식을 더 깊이 묵상하고 들여다볼 필요가 있습니다. 복음은 우리를 그저 그렇게 똑같은 모습으로 살아가게 하지 않습니다. 어둠의 일과 또 주의 일을 맺는 그 완전한 관계에 새로운 변화를 가져다 주기 때문입니다. 사랑하는 여러분, 여러분은 복음을 온전히 믿고 있습니까? 그리고 그 복음이 여러분의 현실과 삶과 일상에 어떠한 영향을 미치고 있습니까? 오늘 아침 그것을 함께 돌아보고 기도하길 원합니다. 우리를 향한, 여러분을 향한 그리스도의 사랑과 용서와 화해의 은혜가 썬데이 주일날 예배 시간뿐 아니라 여러분의 삶 전체를 바꾸는 능력이 되는 것을 경험하시는 여러분 되기를 기도합니다. 함께 기도하겠습니다. 하나님과 바른 관계를 맺고 사는 것, 복음을 우리의 삶에 누리고 그것을 믿으며 살아가는 주의 자녀의 삶은 더 이상 동일할 수 없습니다. 이전과 같은 모습일 수 없고 어둠을 바라보는 관점과 또 빛의 자녀에 대한 삶을 살아가는 그 모든 것 역시 이전과 같을 수 없습니다. 하나님 복음이 우리의 삶을 변화시키고 그 변화를 따라 복음을 쫓아 살아가는 우리들 되게 하여 주시옵소서. 예수님 이름으로 기도합니다. 아멘.